된다. 또 그렇겠다. 같이 하자. 오케이. 도가 안 돼가지고 전부 다 여기 보내면은 다 유료예요. 쓰레기 때문에 감당을 할 수가 없어요. 그냥 아예 여기를 이제 내년서부터는 폐쇄시킬 것 같아요. 왜요? 이 수지 타산이 안 맞으니까. 아, 관리도 안 되고. 네, 관리도 안 되고. 이제 그전에는 바다도 막 그대로 들어갔는데 못 들어가게 이제 다 막아놓은 거예요. 바다는 또 왜 못 들어가요? 못 들어가요. 차, 저 차도 지금 40만 원짜리 딱죠. 아, 차 말고 사람은 들어갈 수 있잖아요. 그렇죠. 아, 사람도. 차는 못 들어간다는 거죠? 네. 사람은 들어가서 체험하고 이런 건 하는데 여기가 주차장이에요. 주차장.